చాలామంది పిల్లల్లో గురక అనేది మనం ఈ రోజుల్లో చాలా కామన్‌గా చూస్తూ ఉన్నాం. ఒకప్పుడు చాలా పెద్ద వాళ్ళలో, చాలా వెయిట్ ఎక్కువ ఉన్న వాళ్ళలో, ముసలి వాళ్ళలో గురక అనేది వినిపిస్తూ ఉండేది. కానీ మారిన ఆహారపు అలవాట్ల వల్ల అండ్ మారిన లైఫ్ స్టైల్ వల్ల ఈ మధ్య కాలంలో చిన్న పిల్లల్లోనే గురక చూస్తున్నాం. గురక ఎందుకొస్తుంది? నార్మల్‌గా నోస్ బ్లాక్ అవ్వడం వల్ల కానీ, లేదా గొంతులో ఏదన్నా ప్రాబ్లమ్ టాన్సిలైటిస్ అలాంటి ప్రాబ్లమ్స్ ఉన్నా కూడా మనకి ఈ గురక అనేది చాలా కామన్‌గా ఉంటూ ఉంటుంది. ఈ మధ్య కాలంలో పిల్లలందరూ కూడా డైరెక్ట్ ఫ్యాన్ కింద పడుకోవడం కానీ, లేదా ఎక్కువగా ఏసీలల్లోనే పడుకోవడం వల్ల కానీ, లేదా లేట్‌గా పడుకోవడం, లేట్‌గా లెగవడం అండ్ ఇష్టం ఉన్నట్టుగా ఫుడ్ అనేది తీసుకోవడం వల్ల కూడా ఈ గురక అనేది వాళ్ళకి చాలా కామన్‌గా వస్తూ ఉంది. అయితే మరి ఈ గురకకి ఎలాంటి ట్రీట్మెంట్స్ లేవా అంటే, ఆయుర్వేదిక్‌లో మనం ఇచ్చేటువంటి కొన్ని ఔషధాల వల్ల గురక అనేది కంప్లీట్‌గా తగ్గిపోతుంది. అండ్ పిల్లల్లో కూడా ఈ మెడిసిన్స్ వాడడం వల్ల వాళ్ళకి శారీరకంగా, మానసికంగా ఎదుగుదల బాగా ఉంటుంది. ఎందుకంటే నోస్ బ్లాక్ అవ్వడం వల్ల కావచ్చు, లేదా టాన్సిల్స్ వల్ల కావచ్చు, మమ్స్ వల్ల కావచ్చు, లేదా కొన్ని రకాలైనటువంటి ఎలర్జిక్ ప్రాబ్లమ్స్ వల్ల ఎవరికైతే ఈ గురక అనేది వస్తూ ఉంటుందో వాళ్ళకి మెల్లమెల్లగా కొన్ని రకాల కంటికి సంబంధించినటువంటి ప్రాబ్లమ్స్ అంటే సైట్ రావచ్చు, లేదా మయోపియా లాంటి సైట్ ప్రాబ్లమ్స్ కావచ్చు, అండ్ కొన్ని రకాలైనటువంటి సైనసైటిస్ లాంటి ప్రాబ్లమ్స్ కావచ్చు, లేదా కొన్ని రకాల హెడేక్స్ కావచ్చు, అవన్నిటికీ కూడా ఈ గురక అనేది కారణమవుతూ ఉంటుంది. సో పిల్లల్లో మీరు ముందుగానే కొన్ని రకాలైనటువంటి మెడిసిన్స్‌ని ఆయుర్వేదంలో దొరికే వాటిని మీరు వాడుకున్నట్టయితే స్టార్టింగ్‌లోనే ఈ గురక అనేది వాళ్ళకి రాకుండా చూసుకుంటే, ఆ తర్వాత వాళ్ళకి ఏ ఐ ప్రాబ్లమో, ఏ హెడేక్సో, ఏ మైగ్రేన్సో రాకుండా వాళ్ళని మీరు హెల్తీగా చేయగలుగుతారు. సో మీ పిల్లలకి కూడా ఒకవేళ గురక ఉన్నట్టయితే అది చాలా మైల్డ్ ప్రాబ్లమ్ లాగా అనుకోకుండా వెంటనే దానికి సంబంధించినటువంటి ఒక నార్మల్‌గా ఉండేటువంటి ట్రీట్మెంట్స్ ఒక 2-3 మంత్స్ మీరు తీసుకున్నట్టయితే ఆ గురక అనేది పిల్లల్లో కంప్లీట్‌గా తగ్గుతుంది. అండ్ ఆయుర్వేదంలో మనం చెప్పేటువంటి కొన్ని లైఫ్ స్టైల్ మోడిఫికేషన్స్ మీరు పిల్లల్లో రెగ్యులర్‌గా అలవాటుగా చేయించినట్టయితే వాళ్ళు ఆ రెగ్యులర్ హ్యాబిట్స్ వల్ల ఆ గురక నుండి చాలా ఈజీగా బయటపడతారు. ఏంటి ఆ రెగ్యులర్ హ్యాబిట్స్ అంటే ఎర్లీగా లెగవడము అండ్ లెగిసిన తర్వాత జీరా కషాయం తాగడము. అంటే ఒక స్పూన్ జీరా వేసి ఒక 2 కప్స్ 1 కప్ అయ్యేదాకా మరగబెట్టుకొని రెగ్యులర్‌గా తాగడము. అండ్ నైట్ తొందరగా తినడం. అంటే లేట్‌గా 8-9కి అట్లా తినకుండా 6-7 మధ్యలోనే పిల్లలని తినపెట్టి 9-9:30 వరకల్లా పడుకోబెట్టడం వల్ల తొందరగా వాళ్ళకి డైజెషన్ మంచిగా అవుతది కాబట్టి ఈ టాన్సిల్స్, సైనసైటిస్, నోస్ బ్లాక్స్ అవ్వడము, లేకపోతే ఎడినాయిడ్స్ ఫార్మ్ అవ్వడము ఇలాంటి ప్రాబ్లమ్స్ అన్నీ కూడా వాళ్ళకి రాకుండా వాళ్ళు హెల్తీగా ఉంటారు. సో మీరు కూడా ఇలాంటి హెల్తీ లైఫ్ స్టైల్ని ఫాలో అయ్యి పిల్లలని చాలా హెల్తీగా ఉంచండి. అయినా కూడా ఏమన్నా ప్రాబ్లం ఉన్నట్టయితే డెఫినెట్‌గా మమ్మల్ని కన్సల్ట్ చేయండి. వాటికి సంబంధించి మనం ఇచ్చే అటువంటి న్యాచురల్ మెడిసిన్స్ ద్వారా ఆ ప్రాబ్లమ్స్ అన్నిటిని కూడా చాలా సమర్థవంతంగా తగ్గించి గురకని మనం కంప్లీట్‌గా తగ్గించగలుగుతాం. థ్యాంక్ యూ.